기상캐스터 배혜지 내일 미세먼지 걱정은 없겠지만 그렇다고 탁 트인 하늘을 보긴 어렵겠습니다. 안개가 짙게 낄 텐데요. 특히 해무가 유입되는 서해안과 남해안, 제주도를 중심으로는 200m의 앞도 보기 힘들겠습니다. 해상교통에 차질이 생길 수도 있겠습니다. 내일 지역별 낮 기온은 청주가 25도, 전주 23도, 대구는 27도까지 오를 텐데요. 오늘보다 5도에서 10도가량 높겠습니다. 다음 주 초에는 또다시 비가 내리겠습니다. 날씨였습니다.